आज फिर जीने की तमन्ना है। तो फ्रेंड्स, आज हम खाने वाले हैं कटहल। अकेले तो खाया जाएगा नहीं, क्या करूं, घर में भी है नहीं कोई। अकेले घर में बैठे बैठे बोर हो रहा, तो क्या करूं। सोचा कटहल वही खा लो, इसीलिए फ्रेंड्स ले आया एक पेड़ से तोड़ के। तो अभी पता चला है, क्या पता चला है, पता चला है कि इतना बड़ा कटहल खाएगा कौन। मैं तो खा सकूंगा नहीं अकेले, तो क्या करूं, चिल्लर पार्टी को बुलाना होगा। मेरा जो चिल्लर पार्टी है उसे ही बुलाना पड़ेगा अभी। क्या मेरे चिल्लर पार्टी को अब देखना चाहते हैं तो थोड़ी देर रुक जाइए। सोच ले एक बार सनम, सोच ले एक बार सनम, सोच ले एक बार सनम, सोच ले एक बार सनम। तो चलिए फ्रेंड्स, अभी बुलाते हैं मेरे चिल्लर पार्टी को। बाबू मैंने कोत को लेट होती आई जा। कौन कोना से आई जा, सबे आई जा। शुरू हो जा। गुटी गिरा साइडत थबी दे। साइडर पर खा। ठगाई ठगे रे। मामाই তো খাম। হ্যাঁ? এওনা আইও। ইমান পিছত এইগিরা পাছত খাবি, আগত এইগিরা খাইছো।
god. Mới đằng tôi lấy. Ấy. Yat কেলে পেলাইছ সাইডত খা এতি খাব নাই তুই জুঠাটো কেলে পেলাইছ ইয়াত সাইডত খা জুঠাটো নেপেলাবি ইয়াত ये दू जोड़वा है बताइए मुझे मुझे गिली दिलू ते हाही सकेले हाही मुझे गिलो ये 3 टब लगे ये 3 टब लगे अलेट्रो ए কি কলো মই এটো তলত থ ঠান্ডা কর নাই ইয়াত নিদিবি আকৌ তেনেকুৱা ले एक जो था মুখ না দেখাবি একটা উলিয়াই খা এনেকুৱা একটা উলিয়াই খা ওই মামা মুখ না দেখাবি কেলে না তোক নাই দেখুৱা এইটো বাবু দাদা হয় মুখ না দেখাবি রাইট বাবু দাদা হয় দিলি বল আর দুটা খাম হয়ে যাবে গুড এটু ইমান ডাউছ আর মামা লা তো সে ডাঙ মই পাইছিলো খোৱা সময়ত উৎপাত নহয় মজাকে লাহে লাহে খা লাহে লাহেকে খাই থাকচোন একো নহয় খা এইটো কাম ওই ইমান একো নহয় খা একো নহয় বক কথা তুললে মই বাকলিটো কাই দিছো যিমান পাৰিবি সিমানে খা নোৱাৰিলে নেলাগে বুজিলি নাই যিমান পাৰিবি সিমান খা এনেই দেখি পিনে এইটো যে খাবলৈ নিবিচাৰিবি এই ফালটো খা তহঁতি এই ফালটো খাই দে এই ফালটো খা ৰ মই এইটো কাটি দিছোঁ ৰ এইটো ইচৰা এতিয়া তহঁতি এইটো ৰ এই নাই সেইটো খা তহঁতি এই নহ'লে এইটো মই থৈ দিম লেতেৰা কৰি দিবি নহ'লে দিদা খাব নালাগে এ কোনটো পেলাই দিছো তই পড়ে গৈছে এসা কোনটো পেলাইছে নাই পেলা পড়ি গৈছে আনি গলে না খাও খাইছে হাইলা আমি টনিক বানাই পড়ি গো রে মুটু পড়ে মুটে লইলাম বাকল এই দিটা তহঁতৰ হৈ গ'ল ভয় খাইছে নে এইগুলা কালে না হাতর হৈ গ'ল সামুৰ হৈ গ'ল এই তেৰিকা এই জঠা খাই অলম বেৰ না খালি